จากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 ญาติโยม ต้านผู้ฟังตังหลาย ทุกท่านทุกคน มาปบกั๋นอีกนี้ ปะกั๋นเป๋นประจ๋ำทุกวัน ทุกวันในเวลาเดียวกั๋นนี้ และทุกวันทุกครั้ง ณ ทางสถานีวิทยุแห่งนี้ โยมจะได้ปบได้ปะ ได้ฟังธรรมะ ปกิณกะสัพเพธรรมดา ขอบใจ๋นักๆ จะไปฟังเบื่อกั๋นเต๊อะเน่อ เอาละโยม ต่อไปก็ไหว้พระรัตนตรัย ในพระพุทธ พระธรรม พระสงฆ์ เพื่อเสริมสร้างบารมีแก่ตั๋วแก่ตนเอง อ่ะ ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ เนื่องจากว่าวันนี้เป๋นวันอุโปสถศีล เป๋นวันศีลวันธรรม เป๋นวันแห่งองค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ต่อไปนี้จะทบทวนข้อศีลแก่ญาติโยมในปัญจศีลไปเป๋นข้อปฏิบัติต่อไป ปาณาติปาตา เวระมะณี สิกขาปะทะมะณี สิกขาปะตัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากยามิ ศีลสิกขาบทนี้ละเว้นจากการประพฤติผิดในกาม ในสามีภรรยาของคนอื่น มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ยะมัจจะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้คือละเว้นก๋านดื่มของมึนเมามีทั้งห้า จักมีผละอานิสงส์ สีเลนะ สุคะติง ยันติ จะเถิงสุขได้ก็เพราะศีล ว่าสุขอยู่ในทรัพย์สมบัติแก้วแหวนเงินทอง สุขจาติหน้าพระนิพพาน สีเลนะ โภคะสัมปทา จะมีโภคทรัพย์สมบัติได้ ทั้งสมบัติแก้วแหวนเงินทอง ตี้อยู่ตี้อาศัย ทุกสิ่งทุกอย่างจะได้ก็เพราะมีศีล สุคติตางหน้านั้นก็เพราะศีล สีเลนะ นิพพุติง ยันติ เฮาจะเถิงเมืองนิพพานได้ก็เพราะศีลนะ ตัสมา บริสุทธิ์ ก็ขอหื้อจุ่งฮักษาเหียนะ หื้อมันบริสุทธิ์ อันนี้ก็สรุปศีลโดยย่อโดยสังเขป หื้อต้านตังหลายได้จดได้จ๋ำไว้ ต่อไปสวดบทพุทธคุณ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย โน จะ มานะโป สะกุณัสสะ สัทโธ ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัทโธ ปะปะคะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัทโธ ปะปะคะโห ตุ สุปินัง อะกันตัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรกา วุปัสสะเมนตุ เต โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะคะ มุจจิงสุ ตัง คะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชา ปิ เกลัญเญนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อะภาติณณะนัมปิ มะเหสินัง มัคคาอัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา อัตถิ อุณัสสะ วิจะโย ธัม ธัมโม โลเก อนุตตโร สัพพะสัตตา หิเต พยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ทะเป ตั๋ว กาละมะริตัง ตัสเสวะ อนุภาเวนะ โหตุ เทโว สุขี สัตถา สุทธะ สีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อนุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ภะวะตะติ ติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระคุณแห่งบทสาธยายมนต์ ตั้งแต่โพชฌังคปริตรก็ดี ยันดุนก็ดี สักกะตั๋วก็ดี ตลอดจ๋นอธิอุณสวิชโยก็ดี ขอพระคุณเหล่านี้อันมีพระพุทธ พระธรรม พระสงฆ์ พระคาถาตี้ได้สวดมาจงปกป้องคุ้มครองรักษา ยังตนตั๋วข้าพเจ้าและญาติโยมต้านตังหลาย แม่นว่าได้เจ็บไข้ได้ป่วยทรงโรคาพยาธิ ในสรีระร่างก๋ายนอกก๋ายในก๋าย กิ๋นยูกกิ๋นยาก็บ่หาย หมอฮักษาก็บ่หาย ขอพระคุณต่างๆ เหล่านี้จงมากำจัดยังสิ่งเหล่านี้หื้ออันตรธานสูญหาย อย่าได้มาใก้มาก๋ายอีกต่อไป แม่นว่าตนข้าพเจ้าและญาติโยม เดินตางเบืองเหนือใต้ตกออกไก๋และใก้ ไปก็หื้อมีชัย กลับมามีโชคมีลาภ เดินตางด้วยความปลอดภัย ปราศจากอุทกภัย อัคคีภัย วาตภัย และโรคาภัย ตลอดจ๋นอุปัตติภัย อย่าได้มาเกิด อย่าได้มาก้ำมาก๋าย สุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วตั้งต๋นอยู่ในความประมาทเน่อ จ๋ำเริญในกิจก๋ารงานต่างๆ หิก็มา ก๊าขายก็ได้ดี อยู่ดีมีสุข มีเงินหมื่นเงินแสนเงินล้านเน่อ เจริญด้วยกิจก๋ารงาน แล้วก็ปอนก็ขอหื้อสำเร็จได้ด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุผู้จุคน กรมอุตุเปิ้นก็เตื๋อนตลอดนะ พายุโซนร้อน ฝนก้า บ่าเห็บก้า มันลงมาละ บ่าเดี่ยวนี้ จังหวัดเจียงใหม่ก็ลงหลายตี้หลายหนหลายอำเภอ ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันได้ 24 ชั่วโมง 1 วัน ตุ๊เจ้าก็โจคดี ญาติโยมก็บุญมี เอาอยู่รอดมาได้ก็เพราะบุญศีลบุญธรรม บุญกิ๋นบุญตาน ญาติโยมและตั๋วเฮามีอายุมั่นขวัญยืนเน่อ ได้ 120 ขวบเข้าพระวัสสา นับตะวามาจ๋นเถิงปัจจุบัน ในตะวาก็อยู่วัดวันค่ำ แต่ก็กิ๋นก็งายแล้วก็มีคณะอาจ๋ารย์จากมหาลัยราชภัฏ พร้อมกับตังเทศบาลตำบลหนองตองก็ปากั๋นมาตี้วัด มาสืบสาวเอาเรื่องเกี่ยวกับเมืองมโนหรือเวียงมโน อู้จ๋ากั๋นเรียบร้อยก็ไปดูพิพิธภัณฑ์ของวัดหนองตอง ต่อจากนั้นก็ไปดูสถานตี้ต่างๆ โดย มีตังเทศบาลเป๋นผู้นำ คณะครูบาอาจ๋ารย์ตังหลายก็ติดต๋ามปากั๋นไป ได้ตึงเผิกก็ตอนป๋ายก่อนก้า ไปเถิงกลับกั๋น อาตมาก็อยู่วัดอยู่วา พักผ่อนมาจ๋นตราบจ๋นเถิงปัจจุบันนี้ แต่วานี้ตำบลหนองตอง และวัดหนองตอง มีฝนตกเน่อ มีลมมาเหมือนกั๋น มืดมาเหมือนกั๋น ก็นึกว่าจะลงแห่บะ บะ บะ เอ๊ะ นะ บ่ตกสักกำเฮ้ย หนีไปตางใดก็บ่ฮู้ฝนนี่นะ ศรัทธาญาติโยมต้านตังหลาย ปัจจุบันเนี่ย งานบุญสรงน้ำพระธาตุมันตึงมีกั๋นกู้ตี้กู้ตางเนาะ ว่าวัดเปิ้นว่าวัดตั๋ว วันนี้ก็วัดวารุการามนะ วัดบ้านเกาะ ตำบลหนองตอง วัดสรีลังกาต้นโจก ตำบลหนองตอง วารุการามเมื่อเจ๊า สรีลังกานะก็ต๋อนบ่าย วัดพระบาทต้งอ้อก็ต๋อนบ่าย มาโจนกั๋นสามตี้เนาะ ตุ๊ลุงก็จะไปตี้วารุการามเหียก่อน แล้วก็ไปต้นโจก แล้วไปพระบาทต้งอ้อเน่อ บอกหื้อกั๋นตวยเน่อ แล้วก็เมื่อคืนบึ้นปะกั๋นตี้วัดก๋ำแปงงาม งานขาวดำ ตุ๊ลุงจะไปเตสน์เน่อ เวลาประมาณ 7 โมงเกิ่งเมื่อคืนบึ้นนา ปะกั๋นเน่อ ป้อหนานอุดมเน่อ ปะกั๋นเน่อ เมื่อคืนบึ้นตี้วัดก๋ำแปงงาม แล้วก็วันพูกนี้งานวันกตัญญูของสาธุเจ้าวัดหงส์ขาว ลูกศิษย์ลูกหาศรัทธาลูกศิษย์ทุกคน เปิ้นจะกระทำบุญตานไปหาหลวงป้อ อดีตเจ้าคณะตำบล อดีตเจ้าอาวาสวัดหงส์ขาว ครูบารัตน์นะ ตี้ได้ละร่างก๋ายไปเมินละ ประชุมเพลิงไปเมินละ วันพูกนี้ตุ๊ลุงก็จะไปเน่อ เวลาประมาณสัก 10 โมงเนาะ ปะกั๋นตี้วัดหงส์ขาว 23 เดือนพฤษภา ครูบาคำเปิ้นมีกตัญญูกตเวทิตาต่อต้านครูบาอินตาตี้ล่วงลับดับขันธ์ นิมนต์ตุ๊ลุงไปเตสน์ เวลาบ่ายโมงวันตี้ 23 เนาะ เอาปะกั๋นตี้วัดศาลา อันนี้ก็เรื่องบุญ เรื่องกตัญญูกตเวทิตา ป้อแม่ปี้น้องญาติโยม แต่ว่านี่มันแปลกนะเว้ย มันแปลกอะอย่างใด คนตี้มาวัดมาวาเนี่ย ก็มาไต่มาถามอาตมาภาพ ว่า เอ๊ะ คนเฮาบ่าเดี่ยวอย่างจะได้หาตุ๊ลุง มันเป๋นใหญ่ แบ่งจั๊นแบ่งวรรณะเอาเว้ย เอาไปตี้ไหนเอาสังเกตดู หมู่ตี้เปิ้นมีสตุ้งสตางค์เปิ้นก็จะอู้กั๋นเหียติ้ง หมู่ตี้ตุ๊กข์ยากอับจ๋นอู้กั๋นเหียตี้ กิ๋นก็เหมือนกั๋นเอาเว้ย เอ๊ะ มีบ่าหาป้อออก มีบ่าหาอย่างเงี้ย อาตมาผ่อดูมันก็เหมือนบ่มีนะ ก็หันคนนั่งอู้ตวยกั๋นเป๋นหมู่เป๋นหมู่ มันไปจับใส่อย่างอั้นบ่ได้ก้า แต่ถ้าในอดีตกาลนี่ ในเมืองอินเดียนี่เนาะ ในชมพูทวีปนั่นนะ นั้นแบ่งเป๋นจั๊นเป๋นวรรณะ เป๋นวรรณะสี่พวกก่อนนี่นะ คือนึ่ง กษัตริย์ จ๋ำพวกนี้มีธุระก๋านฮักษาบ้านเมืองในเมืองเปิ้น สอง วรรณะพราหมณ์ อันนี้มีหน้าตี้ศึกษาร่ำเฮียน มีธุระในก๋านฝึกสอนและกระทำพิธีก๋านต่างๆ สาม แพทย์ เป๋นจ๋ำพวกพลเรือนทั่วไป มีธุระในก๋านทำนา ในก๋านก๊าก๋านขายโลก และสูทนี่เขาถือเป๋นวรรณะตี้ต่ำ คือจ๋ำพวกคนงาน มีหน้าตี้ฮับจ้างทำก๋านทำงาน ทำนั้นทำนี้ เปิ้นจ้างไปเยียะก๋านตี้ไหนไป แล้วก็วรรณะจัณฑาลนี่ ถ้าหากว่าวรรณะใดวรรณะนึ่งในสี่จ๋ำพวกเนี้ย มาแต่งงานนี่นะ ข้ามกั๋นนี่นะ เป๋นจัณฑาล เป๋นจั๊นตี้ต่ำตี้สุด ในเมืองเฮา ประเทศเฮา บ้านเฮานี่มันก็มี อย่างอี้นะ มี แต่ตี้เปิ้นแบ่งกั๋นนั้น อย่างตุ๊เจ้านี่ นั้นแล้วแต่ยศถาบรรดาศักดิ์ ไม่ว่าตังนอกก็เหมือนตังเฮาเนี่ย แบ่งเป๋นยศถาบรรดาศักดิ์นั้นก็มี เพราะเฮาหื้อเกียรติกั๋นนะ หื้อเกียรติกั๋น ว่าทะละ ว่าทะลวงเปิ้น บ่ไปหยังกับเปิ้น ต้องฮู้จักอัตภาพตั๋วเอง ตั๋วอยู่หม่องใด หน้าตี้หม่องใด เฮาก็ฮู้จักหน้าตี้ของเฮา เฮาบ่ว่าหยังหื้อกั๋น ตังเฮาบ่ได้แบ่งจั๊นแบ่งวรรณะอะหยัง อันเป๋นบุญของเปิ้น กึ๊ดตะอี้ก็เปาะเน่อ แล้วก็อู้กั๋นไปอู้กั๋นมา ก็ปอดี เวลาก็ค่ำลง ค่ำลง เณรก็สวดมนต์ เปิ้นก็เลยลาปิ๊กลากลับไปอะ ป้อออกแม่ออกก็บ่ต้องไปกึ๊ดนักอะ ว่าคนเฮาแบ่งจั๊นแบ่งวรรณะกั๋น คนมี คนจ๋น คนรวย มันก็คนอย่างเดียวกั๋นนะ เกิดแก่เจ็บต๋าย ตึงหนีบ่ป๊นเหมือนกั๋น คน คนจะอยู่ในจั๊นไหน สถานะใด จะรวย จะตุ๊กข์ จะยาก จะจ๋น จะดี จะฮ้าย มันก็ตึงอย่างเดียวกั๋นหมด ต๋ายไปเน่อ